އެކުވެރިންނޭ! މުސްލިމެއްގެ މުދާ ޙައްޤު ނޫން ގޮތެއްގާ އަތުލުމަށްޓަކާ ހުވާކޮށްފި މީހާ ދަންނާށޭ! ޤިޔާމަތްދުވަހުން އެމީހަކު ﷲ ގެ ޙަޟްރަތާ ބައްދަލުކުރާ ހުށީ، އެކަލާނގެ އެމީހެއްގެ މައްޗަށް ކޯފާވެވޮޑިގެންވާ ޙާލުގައި. އާލް ޢިމްރާން ސޫރަތުގެ 77 ވަނަ އާޔަތުގެ މާނާގާވޭ. ހަމަކަށަވަރުން ﷲ ގެ ޢަހުދާ އެއުރެންގެ ހުވާތަކަށް ކުޑަ އަގެއް ގަނެއުޅޭ މީހުންނީ، އާޚިރަތުގާ އެއުރެންނަށް އެއްވެސް ނަޞީބެއް ނެތް ބައެކޭ. އަދި ޤިޔާމަތްދުވަހުން ﷲ އެއުރެންނަކަށް ބަސް ވަޙީއެއް ނުކުރައްވާނެތެ. އަދި އެއުރެންނަކަށް ބައްލަވާވޮޑިއެއްވެސް ނުގަންނަވާނެތެ. އަދި ފާފައިން އެއުރެން ޠާހިރެއް ނުކުރައްވާނެތެ. އަދި އެއުރެންނަށް ވޭންދެނިވި ޢަޒާބު ހުއްޓޭ. ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ. ޤިޔާމަތްދުވަހުން މާތް ﷲ ބަސް ވަޙީ ނުކުރައްވާނެ ތިން މީހެއްވޭ. އަދި އެކަލާނގެ އެމީހުންގެ ފާފަތަކުގެ ކިބައިން އެމީހުން ޠާހިރު ނުކުރައްވާނެތެ. އަދި އެބައިމީހުންނަށް ގަދަފަދަ ޢަޒާބުވޭ. އެމީހުންނީ އިސްބާލް ކުރާ މީހާޔާ، ކަލަ ގޮވާ މީހާޔާ، ވިޔަފާރީގާ ދޮގު ހުވާކޮށްގެން އެއްޗެތި ވިއްކާ މީހާއޭ. އިބުނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރެއްވިއޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ. ޝަރުޢީ މައްސަލަތަކުގާ މީސްތަކުންނަށް އެމީހުން ދަޢުވާ ކުރާހާ އެއްޗެއް ދޭނަމަ، ﷲ އަށް ބިރުވެތިނުވާ މީހުން ޙައްޤަކާ ނުލާ އެހެން މީހުންގެ މުދަލާ ލެޔަށް އެބަހީ ޤިޞާޞް ހިފާދިނުމަށް އެދި ދަޢުވާ ކުރީސްކަން ކަށަވަރޭ. އެހެނެއްކަމަކު ހެކި ހުށަހަޅާ ސާބިތު ކުރުން ވަނީ ދަޢުވާ ކުރާ މީހާގެ މައްޗަށޭ. އަދި އެއީ ތެދެއް ނޫންކަމަށް ﷲ ގަންދީ ހުވާ ކުރުން ވަނީ އިންކާރު ކުރާ ދަޢުވާ ރައްދުވާ މީހާގެ މައްޗަށޭ. ފަހެ ހަމަކަށަވަރުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ. އެމީހަކު ދޮގު ހުވައެއްކޮށްގެން މުސްލިމެއްގެ ޙައްޤެއް އަތުލައިފި މީހަކު ދަންނާށޭ. ފަހެ ހަމަކަށަވަރުން އެމީހަކަށް މާތް ﷲ ނަރަކަ ވާޖިބު ކުރައްވާ ހުއްޓޭ. އަދި އެމީހަކަށް އެކަލާނގެ ސުވަރުގެ ޙަރާމް ކުރައްވާ ހުއްޓޭ. ފަހެ އެކަލޭގެފާނަށް ބޭކަލަކު ދެންނެވިއޭ. އޭ ﷲ ގެ ރަސޫލާއޭ! އެއީ ކިތަންމެ ކުޑަ އެއްޗެއްކަމުގައި ވިޔަސްތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ. އެއީ ދަތްއުނގުޅުމަށް ބޭނުންކުރާ އިރާކު ދަނޑިކޮޅެއްކަމުގައި ވިޔަސްމެ. އަދިވެސް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ. ބޮޑެތި ފާފަތަކަކީ ﷲ އަށް ޝަރީކު ކުރުމޭ. އަދި މައިންބަފައިންނަށް ނުކިޔަމަންތެރިވުމޭ. އަދި ޙައްޤަކާ ނުލާ މީހަކު މެރުމޭ. އަދި ދޮގު ހުވާ ކުރުމޭ. އަދި އެކަލޭގެފާނުގެ އެބަހީ އަލްބުޚާރީގެ އެހެން ރިވާޔަތެއްގައިވޭ. ބަދަވީންގެ މީހަކު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް އައިސް ދެންނެވިއޭ. އޭ ﷲ ގެ ރަސޫލާއޭ! ބޮޑު ފާފަޔަކީ ކޮބައިތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ. އެއީ ﷲ އަށް ޝަރީކު ކުރުމޭ. އޭނާ ދެންނެވިއޭ. ދެން ކޮން ކަމެއްތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ. ދޮގު ހުވާ ކުރުމޭ. އެބަހީ މުސްލިމެއްގެ މުދާ އޭގެ ސަބަބުން ނިގުޅާގަނެވޭ ދޮގު ހުވައޭ. އެކުވެރިންނޭ! ދޮގު ހެކި ދިނުމާ ދޮގު ހުވާ ކުރުމުން ދުރުވެގަންނާށޭ. އެއީ ދެދުނިޔޭގައިވެސް އެކަމުގެ ހިތި ރަހަ ލިބިގެންދާނެ ބޮޑު ފާފައެކޭ.